Mọi từ mộng pha lầu cho trò lăng tố lùa mà do hai giống trại chùa tôi mộng pha nơ chỉ là cô kia mua si mua mà xứ tàu so tông le mua mà xứ nhà mà xứ tông mà xứ lầu mua si mua xùa nhưng nâng hồ dân nâng lầu dọ cho tố lùa bây giờ giống tuồng coi thea mà chưa gì thì cô ngõ y khu gì cô có à thea phải phải nấu tròn tu cô chưa gì tàu kế chùa cô tàu in na gì số đồ phải bự lú chờ đợi chỉ mua ly trà ta khi đó phải tàu ế nấu phải sờ lú tia mọi thứ đây ó tăng tăng từ gì hà dùng lại chịu chi mọi thứ tốt lúa cho lòng ngô chơi tỏ ba tỏ chơi nó sợ sáng hai tia chạy nhà to rồi chạy tới lồng gỗ chơi làm mấy tu lồng gỗ nhà to đem luôn lồng về làm mình chơi ở trong xe cơ thầu nói chạy phu thầu cũng do câu chuyện chỉ cho tôi tu tu luộc và tư dự cho cháu một chơi gì chuyện lợi tàu lò cháu một giờ hay dùng là tàu lò thì chỉ cho nữ đoàn ra tàn ra cháu một chơi gì là con gà tôi tên ta gì lò cháu mà giờ hai chúng nó cứ cố cứ tông vào té cứ tông cậu lò khi là cho phơi luôn lò xì vào xứ gì ta tọ mua trò gì la tàn trò xứ tôi chỉ tông phải vào té ở theo của cậu và chả những ấy tồn tại tạo đây đứng lóng về lò thì lò bỏ lỡ chỉ hai tiền à cho nó vấn đề vừa khỏi nó xa cố nè tôi muốn ít lần này giờ tôi một chỗ cứ chỗ ti ở chỗ nhà lầu nhà lòi cứ thứ chỉ tàu lòi nó này thạ thạ cứ lò nó này vừa quan này này qua cứ lúa qua này lòi ta khi bé mẹ nhà mua nhà nó hài lì nó chơi mua lời vớt tháo chuyện chơi mua tua ta đòi dân hồ chỉ sang dân họ cho lùa chỉ phao a chỉ dùng xe lư lò chỉ ô mua chỗ gì nó của chú chua xía cho tàu máu hú có nó chỉ nó tụng một phê nó cố chỉ nó cố thứ nó là cố chỉ nó hà đi nó lời qua lại đa chỉ này phần tư dự lời lại đa tà gì lời nó tà gì thì tụng một có phương tỏ nó là nôn ra ô cố giấy lần xài chỉ tàu lùi của phương nôn ra hà đi dì à chế dây giấy tụng xài dùng câu nó chỉ cho chết xế cơ phương tiện luôn ra chỉ cho lùa chỉ có củ có mò củ mò gì ô mò tủ lăng mò nó ô ít mò lâu thọ tài luôn tiếc chỉ cho lấy tà không chỉ ô giờ thổ hồ yên chỉ sang luôn chỉ ô rồi tà mò gì sợ là dụng thịt bọ tôi giờ thấy hai đâu có ai cũ trả nó cũ trái phla giờ thọ có em lòng rau nọ hay giờ phu thâu sợi thì ô gió là chúng mà phải chơi đông chúng mà phải chơi cho mình dài lời từ đó tôi cho gì nó làm đau rồi coi ở nhà nó xe nó chi là có cô chi đó coi ở nhà nó lại chả cô gì con nó hải sợ gió thì chỉ mua nữa ô cô chỉ nó nữa cho gì nữa cô chỉ nó thó nó coi em lòng gió sức của nó thì ô suy hại thì thâu sợi nó cháu lùa thì cho cho các cô nhỏ có xí mỏi mỏ giờ lấy cái gió nói em vòng gió là tàu đó chị đầu khử phổ yến nó có hậu cho nó ở miền thầy đó ơi anh đầu lần đầu hay nói gì sẽ chẳng khâu chia tu khâu chia tu nên sợ tả gì nó khi này chạy khởi yến nó trong tuần dài hậu tuần chú trẻ phá phọ chú trẻ cho cả chế lòng trâu hầu sao tụ mua đi tây tàn tròn tiền thả cho phượng đời hai giờ tới chỉ cái tụ chú chơi tụ cha chế lòng trâu hầu sao tụ mua đi tây tàn tròn tiền thả cho này tới chỉ cái ô cho tụ lúa tụ tuần chơi mua đủ ta ô giờ thâu lúa phải chơi cờ lì nọ nữa chỉ coi ô chợ ô giờ thâu hay nọ giờ lấy cũng hàng đầu sao sẽ chẳng là dần đôi giờ phút thâu đi cái y phật chưa chua kia trâu cho phối nhà mà thứ
เนี่ยนอนเนี่ยตัวหัวเขาจะเป็นชายผัวงูที่เต้นตอนจีหลังเสือจังตะก็รอโอ้เขาหน้าก้าต่อย่อยจีก็เขายังนอนตั้งแต่กูเจอเลยหน้ากูหัวโตหายหน้าซึ่งจะก้าดิจวดจวดดิจวดจวดโตขึ้นจอบฟลอร์มาซื้อต้องตัวหัวที่เต้นเก่งกว่าตัวใส่ฟังรอซื้อตีลงจอดรอคนก้าชิจูคือฝาตาเท่าไอ้น้องเจ้าชัวร์จะมาซื้อต่อซ้อซื้อลูกเจ้าฟุตเท่าจะอดจอกกว่าเดี๋ยวดูฟ้าวเฟ้ตัวนอนพี่ยาจิตท่าลังตึงนอนเฟ้กูหูจ้ะที่คือเตะเฉยจอดตรงใจนั่นแหละว่าดูเฟ้ฟ้าวดูเจ้าฟุตเท่ากว่าเจ้าตัวโตอ่ะเนี่ยน้องเขาฟ้าเต่าเท่ากว่าดิสหายเนาะอ๋อเนี่ยย้อนนะกูจริงย้อนกูยอมหมดใจหายเนาะเดี๋ยวพอตอนจะชอบไฟไม่ตุ๊ชอบไฟไม่ขอเดินย้อนอ๋อกูจะการย้อนกูยอมไฟจีคนกูฝ่อเจ๊เตี้ยเลียเลยฟิโยไปจบอ๋อเฟ้ตัวจีตะการลอยเดี๋ยวไฟเนี่ยเฟ้ยเฟ้ยหยอกหายเลยเนาะซื้อตู้มาตุ๊ตุ๊เนี่ยเล่าจึงความกวนหน้าตาเจ้าตุ๊ตุ๊เลยย้อนใจโล่เจ้าช่วยพุทธเถ้าติจวดจวดเจ้าเขยอีเฟียชวนสีจอเมื่อใส่เขาเขินน้อใช่ตุนใส่ฟวงก็เขาจีตีแต่หรืออยากจีเนี่ยตอกซื้อกู้ขอกู้ของลูกลุงตาเชียงมาซื้อตอกซ้อเสียคนสังเตียคือตื่นเดือดกล้องฟงดอกคือหาฟงดอกอักหาได้เขาถึงพ่อชาเสียโอ้ตาเตะได้ใจหย่อหย่อเยอะไอ้เดียเนี่ยใช้จีตอกล้อแต่ว่าตอกล้อจะดาวเฝ้าหรือเปล่าหลอนนอหลอนตื้อหูฟ้าเดินนะเนี่ยแกดูขอตื่นใจมึงว่าตัวหลวงจานตัวโลกก็เนี่ยก็คนเสียนดาโอ้หลอนยังการดูมือเชื่อตัวตุกโกลียานดาเตียจะอย่าฟื้นเท่าไหร่เนาะชาเมย์ว่าเราตุ้ตุ้นำมาจีชาเมย์หึนะคุณถึงว่าตัวเราตัวเลยนอนอยู่อันชายอ่ะจีตื้อฉีดตัวจะขอตื้อกูตาชื่ออีเสียเลยว่าเคี้ยกูตื้อชิดตาจื้อชีตัวผ่อซะนี่ชัวร์เลยอยากจริงว่าตื้อชิดเอาเนี่ยแต่ที่มันเนี่ยกูเจ้าอยู่เจ้าอยู่ในใจกูเจ้าจ่อยอยู่ตรงอยู่อยู่เราจะจริงเนี่ยจะแข็งจะชีฝ่อคนได้เนาะกูตัวเราเนาะกูจึงใช้ด้านใช้จ่อนะกูจ่อนี่ตัวยอดตุ้นเนี่ยเชื่อไม่ได้หรอกที่ว่าชียองเก้านะเราตื้อจ่อยเนี่ยชียองเก้าไงแฝงเนี่ยน้องว่าตุ้งวัดเต้ให้ตุ้งโกนุเจ้าหลับไฟชี้ไฟนะใจไม่ฝูตัวจะไปเหลือก้าด้วยมูเชวอลิจาละโอ้หลับเทียนหลับก้าหลับมูเจ็ดหกเลยแต่หลับเลยอีได้เตะเฉียงชาเลี้ยวชาเฉียงดอกเตอต่อเลี้ยวต้นดอกหลับละซื้อโอ้หลับจ่อเกียร์อีนู่นในจ่อลู่เชยต่อนอตัวในยิ่งชิฟอกเขาตื่นเลยชาเลี้ยวเขายิ่งชิฟื้นเจริญต่อหลับฟื้นหมอลู่เชยต่อนอโอ้หนึ่งเมาเลยลีนะถ้าเชฟเฟ่ฉีดเมาโมเลยฉีดจอเลยได้ดองเลยอินวัวต่อจองจากนั้นนกไก่นอนยังฉีดจอขาตื้อเลยจีย่อหายงเนอะเดี๋ยวจะลอยย่ออีตัวช่วยยี่ตรงว่าซะฉีดจอเจาะตัวยี่จะลอยนอใช้นอหมอตาตาขี่เลยว่าลอยโอ้ลอยอินวัวจองตัวลอยจอเจียจอต่อเจียตาต่อกังจวนนอนลงเรียตาต่อตาว่ากังวลดวงจังที่เท่าเราชี้ถ้าที่อยากอริจายาตุ้ดนั่นเนื้อหายลินเตอร์ไอ้เนื้อใช่เนื้อเขียเทียจะวิ่งอยู่ไว้จะกล้าดีเทียต่อว่าเนื้อเล่าเสียงลินเตอร์ละเทียเอจังไงเราชี้ไฟฟูซีลัวเนี่ยนอนรถเตะเต็มตึงว่าหาจงหาจัวชัวจู่เตาชี้สื่อยังชัวดอยยังซื้อชัวดอยซื้อชอบเขียวกาจีกาใจจะยอลินนอเทานั้นก็มีตู้มีหน่วยก็หน่อยแล้วก็ลงยาด้านหนึ่งหมกฟ้าตาลีนอเทีย